కోసం తీసే పరుగులు 3 kilometers 3 kilometers we need to walk. ట్రిప్ గైడ్ కూడా గైడ్ కోసం పరుగులు ఆటోకైనా వెళ్ళాలంటే ఎక్కడికి వెళ్తాం ఆటో ఎక్కాలి కదా. మేము క్లయింట్స్ అంటే పరుగులు చేస్తున్నాం మీతో పాటు. మేమని చెప్పుకోవాలి మా బాధ. జీవితం ఇట్లాంటి దరిద్రం ఎప్పుడు రావాలి కానీ వచ్చిందంటే నాకే నమ్మబుద్ధి అయితే. మేము రన్నింగ్ చేసాం, జాగింగ్ చేసాం, చేసింగ్ చేసాం, రైడ్ చేసాం, జీవితంలో ఏవో చేయొద్దంటూ అది చేసాం. కానీ ఫైనల్ గా ట్రైన్ క్యాచ్ చేసాం. చాలా నవ్వుకుంటూ వచ్చాం. మొత్తానికి టాటేలు ఎక్కావు అంతేనా? శివరాని దయ వల్ల అంత అడ్వెంచర్ చేయడం అలవాటు అయిపోయింది. ఇంకా మళ్ళీ ఏదైనా చేయగలం కాన్ఫిడెన్స్ ఇంకొంచెం పెరిగింది. వాకింగ్ జాగింగ్ తో స్టార్ట్ చేసి ఆటతో ముగించాము. ఆ టీసీ వచ్చి డోర్ లాక్ చేసి ఆ లాక్ ఓపెన్ చేసి